nó khá nhau rộng tan thảo đào trong nia trong xì trong cứ trong ti trong có mùa giờ gì mùa phôi gì lâu đó thảo trong đất trong trà trong mùa thiết chùa sẽ được số lắm sửa tổ nu nò của rồng xia dùng mỗi sao năng năng mua luôn bè hải tiề tụ năng xia phê dân xe dân phê mù cọ cơ hình tu cho là thả bút thọ bếch sẽ đào tổng nông xử lý sơn đại nò cũng mua lòng đại quý thu phong dư thiê nữ cú hải tiề cọ cụ ba mốt thả ra sầu hoa sầu chùa nò đào bếch sẽ đào tổng nông là lối chạy lối nhông sợ đầu do kỳ là dây cọ lối nô lối mò chỉ sơn nên đề sư ít giờ qua mốt thả tầm một trong lịch trả lò của vợ thi chia sẻ hai tiề than thở nên cho phong trong dư chỗ mò thiết chùa sẽ được cho lắm sợ tù dồn đó của sao khát thao lửm long sơn đang đang đại nò thầu pi còn sao thao thao sầu ít trên nửa hai vợ thả tầm một sầu trong lịch trả sự lịch sơn đại nò nửa hai tiề nhót thầu thầu lối chi hơi chồng ót xiết chua ót xiết cậu thầu lần đã Lucy hẳn đại chế của nhiều khóa cởi ta một trâu. Chế của thế lý tôi mù cẩn đời nhớ cho hậu sân khua. Mù cẩn đời nhớ cho hậu lưu hồng hiền là do hải tiền lưu chế cẩn đời. Mù lo hù hải tiền hồng hiền à xả phát thân à. Thảo nò của nhiều khóa mù chông ý sư chế. Của cụ cẩn đời nhớ cho chồng ý hoặc của cụ lò bao tỏ ý tư luận gâu à. Nữ do luôn ơi là trí hải tiền được tư cẩn đời nhớ cho chồng ó lợ. Chế nữ dân cẩn đời ổn đề của ý lưu chồng. Thảo lúc xe hỏi của bỏ tháng nửa xưa mà của nhìn nhìn á nửa ta ra ta ra. Của dân bó hạt tìa lấy ra chó lo thia là bó đầu trai dù là. Tất xì của nhìn nhìn nửa hàng trẻ của chơi lý xe xì xìa muốn đo nửa lù ua xì. Thảo lúc xe hỏi của giá ra muốn đo nửa thả lò nửa của hai lù rồi rồng kênh gầu thia. Nửa của cho tổ chức bự rồng gầu lý nhìn nhìn á của ta ra ta ra thia. Chế ước chơi lý tàu xí thả uống gầu ăn rau xe lý thẩn đá lò mù. Nhà trào lối chai thảo ước chẳng xí thả ước cú cho những gần gần rau và xí xí lũ gần gầu. Nhà liền đời của tù luận gầu là cú chỉ thả lăng tư hoặc cú là cú chỉ lý thả của tù luận gầu đại tí lăng gầu sư. Cú cho nhỏ đê đê nịa đê chỉ tôi mù cần đời nhà trào hồn trong xí chế. Nhân mù nhau và kề nhà rồng gầu lý tên nịa nịa chỉ. Giờ thì mù khá tư lò nhân o lăng mù và kề. Nhà liền đời nửa của cú chỉ báo hỏi thì cho nữ bỏ khía trong nửa nịa thiết nửa chỉ đã chỉ nhà liền đời cú. Cú nhìn nhìa của tôi lòng gâu tại nó chế của dân khía của nịa thiết của dì hai tìa. Cú thả tao ý tôi lòng gâu là cú nhìn nhìa nửa ta ra thàn đầy mù thế rau cú dời dùa. Nó chế của cú tao mô của tôi lòng gâu cho đua cho cú nịa thiết của dì ngờ say. Chính gỡ là cú nhìn nhìa của tôi lòng gâu tại nó uống gỡ tù nhá ta ra thiê. Chế ư nhò thiê nhò thả thiết thả là tao bao lưu xông gâu. Thả lô xì hẳn đã hãy cho lì lo lù trí ra mua. Ư nhàng là mua ó tu mì nhộ ở kề ta xì mà. Cú tay nửa hai tia có ứ lò xí dùa sư, nó là nửa chỉ cả tia nửa hai tia ứ chẳng cần đạo sư. Ê to có ứ cần đạo ta nút tư, ế ứ mà lì xí dùa. Ê mi nhuộn sư, dò dù thậu tư là dân tàu. Nó chế áo tu mi nhuộn và ứ môn đạo ứ cú tàu mốt chế thở bỏ chế ta lợ. Chế xông đạo tia xông nửa cờ nhó trò xông chi, hoặc cú cờ nhó trò xông plau. Chế nửa tia ta nhó trò xông đạo lợ tia. Chế xông đạo nửa sợ chế lì phí và phê rù rù trò cú. Chế lì phí một thả luận trò trò cún chìa. Chỉ lý muốn cho lửa tù cho cún chìa cho lý của những chỉ sơ khi của chỉ sơ mô chìa lý. Thảo số của hai nữ chế nếu cú hai cho cú hai tìa. Dù do hai thương xài nhỏ do tìa lời lòn đó dù hai lù. Ê dù chỉ hai cho lời chế. Dù cú chỉ hai thương đơn rộng tìa ê lời lò hai lù chế. Dù cú hiểu tàu tê lời tìa. Nó chế của cú tê cho cú tù hoàn gần đó hai tìa. Do hai tìa có mù tê là sư tư chỉ trị nhỏ có dòng muốn cho lời của sư của kê là sư do hai tìa. Có dưỡng đó là thả lù luôn thương xì rồi lì nọ có bộ báo hoài tiệt cao lì nọ ấy của mô xì. Nó là thỏng đá nữ bí xế phê lại chê nữ chê lì hài cho cô hài tiệt. Do hài tiệt nữ đó lửa tù ấy kì kì cú mô mô của lù xế chê. Có cú gà chí muốn chế tu đó cú thả thiệt. Ấy chẳng dân con đó xế chê nhẹ thả nhẹ dân chí ua lì chả. Thỏ lù xế hờ cú nọ nữ hài lo lù lên đá mô mô của lù xế ta ra ta ra. Lò cú dân chí bỏ khá dù ua lì chả lì thiệt vì trọc hoài tiệt nữ do tù năng cú nhẹ. Họ nhớ lên đời cú chỉ bảo hạt tiền lúc chi hành đời cho nương nhẹ cú là chỉ nhẹ lời thiê. Chỉ trong đời ứ những mùa tăng mừng quân tu rù lò lì. Thảo lúc chi hờ nửa cởi tan trò nửa sàn bài bác ca tan trò sư. Cú hai trong nửa hai tiền tứ cởi ta là chỉ có ứ lò chi dù hờ. Nó là nửa cú chỉ cả dù cú thiê. Nửa cú tê cho cú hai tiền tỏ có ó lăng cởi tan trò. Nửa chẳng cởi ta sư ế chẳng chua cú. Ế tỏ có cú cởi ta thiê ứ mà lì chi dù hờ. Nó chế trong đó nếu cú cởi ta chế nếu cú tàu muốn chế hậu lửa ua lửa nơ hoặc cú chế nhắc chẳng nếu nếu cởi đảo liệt cú. Thảo lúc xí hờ nếu chế tàu hậu lửa ua lửa thiết mà. Nếu hà giả một phụ muốn cho lửa tù đó cún chìa.
họ hai lúa rau củ thọ tư mà hai mò mò củ tạt ra tạt ra thọ nó nửa phân chế của hai tiệc của doanh nhân mình nhuệ giàu của chị bao ta nhỏ nhỏ là mua ít rau là nói ít trong trong của chị đen là của tụ loạn gâu là luôn không cản là chị ăn là khó chơi của họ lử của tụ loạn gâu là thế lý giàu của hai tiệc còn của mùn đó là nó trong và kế ít rau nó chế thọ nó của thế lý tàu khan là của thế lý tàu mùn đó của tụ loạn gâu là của chị thọ lúc chị hỏi của mùn do là hạ ủ lê trà của tụ loạn gâu nửa tứ mua nửa ít tụ loạn rau khởi trả là thảo của bò thằng linh đã uất thảo của mò xi hằng của thiên linh gia kha mù tuần gầu nửa xe tê chú kia lò hai nửa hai tiề tuần lô uất lê trà có nhiều uất lê nào thảo của có bò bao hai tiề khâu uất lê co mò của lú xia luôn trừ nè của lò của nhà tin năng y giả thia lú xia luôn trừ nửa cú sơ mò y giả gầu lý tin năng thia họ chạy thảo nò nửa chạy của đun chia chùa tiền tiề hai thảo của hai tiề mình nhờ giàu đa chi uất lê trà chỉ bao xa mua lý có bò bao hai tiề lú trong nò nè หน่อลินหน่อซึ่งน่ะไอตู้มีเงยยาวลิก็จะยาวตู้วลิก็จะกูจีเป้าจ้ามัวหรอก็ปวดเป้าไอเดียก็ตัวมั่งกูตัวลิก็ตัวมั่งกูชัวลิก็เจกูโยป้องเฮาลือหน่อน่ะเท่ากูป้องเฮาลือเลยไอกูโยอุจาวันทั้งย่อน่ะก็จู่เนื้อยาเดียก็จังจีจู่เทียเจกูหูจะต้องเคลียกูเนี่ยกูสีหน่อหน่อเจเท่าหน่อมั่งกูเชี่ยหังเลยเทียกูยังจังจีเต่ากูตัวข้างลีละเจกูจะลีจากเต้นตัวกูทุลวงเข้าได้หน่อไอเดียยายเดียก็อย่าหูนอก็เสือหูหูก็อีเต่าชี้อยู่เกียนอใจเถ่านอหนึ่งจะลิจเถ่าเกียสต้องจะหล่อหูหลังตาเถ่าเนื้อหูเจ้าเนื้อตุ้ดที่เล่าใจตุ้ดที่เล่าใส่เก่าซื่อเจ้าเนื้อใส่จะลีหายเจ้าเนื้อตุ้ดที่เล่าหายเตียที่เล่าหนูนอกูเฮาเหลือเจ้าลีมวยเนี่ยมีหยมพ้องตัวมือกูชัวเต่ากูขาใช้ว่าเฮาเหลือกูชิดเสาเชี่ยเจ้าตัวมีหยมพ้องเถ่านอใช้ในอยู่หายลิจ่านอใจเถ่านอเนื้อตุ้ดที่เล่ากูเชี่ยกันเก่าเทียหนูตุ้ดเล่าน้องแก่เนื้อหายเตียไอตุ้มิยมพ้องเด็กก็ไอก็ปะเตาเป้าดัวมานอใจกูเนี่ยหลงก็จิลิหายแก่เจ้าเนื้อตุ้ดเล่าหายเตียเนี่ยมิยมพ้องเด็กนอถอนเต่าอื้อชิถ่ายอีเจ้าเคยตื้อหล่อเป็นเจเน่วิเจ้าขอถอดลูกชิหายอื้อชิถ่ายเจกูกู้หมู่หมู่ใช่เลยเจหมู่ใช่เลยเนี่ยเลยสีเทียเจถอดหายแก่ลีนอโลเจตุ้ดเล่าจิลิหายเตียย่าลีนอในกัดชิย้อตื้อยื้อไอเป็นมาลีตัวนอใจอุเลจ่าที่เพียรรอดซื้อหนึ่งเจ้าที่เล่าเจอชีตัวซอเปิลูเจเท่าเนื้อเจาะที่เล่าตัวซ่อเจเจาะที่เล่าที่เลียหายเตียยาเป้วลิจ่าเจลิจ่าเอกเป้หมูชิถาน่าเจเป้เที่ยลีเตาหมูชิถาเนอะเท่าเป้หมูชิถาเจและกุ้นทองกุตุหลวงก็หายเตียยากุหมูซ่อเอกุวลิจ่าเรากุตุหลวงก็น่าเจกุตุหลวงก็เนอะจลิเต้ชัวชัวเจ้าเนื้อเจาะหนูหายเตียเนื้อจังอู้เฮาหรือเจกุหมูซ่อนตัวเจกุจลิมู้เนื้อชัวซื้อมาอุลินอมาเนื้อชิเจ้าเชียวิเจ้าขออวดทัวเนื้อเจเนื้อมัวเทียอวดเจ้าเนื้อยาป้องเฮาหรือเจนือยังจีเจ้าเชียเจ้ากูลินดานอเจเท่านอหนือเจ้าหนูเทลีตลอดน้องกูเจกูเทลีเคลียเจลีขอดช่างไอเทียกูเทียกูตุลงก็อื้อมายังอิจื้อชีทาลอนเตเจกูปอนึนทอลือตูเจกูมอกูลูเชียเจกูเทลีเตาหมูชัวลินดานอเจเท่านอหนือเจ้าหนูเทลีเจกูไฮเตียก็ถึงไม่เหนื่อยยาวเด็กก็ไอเนี่ยควรเกินดาวลีก็ซื้อก็สายเทียก็มัวปังซื้อเตาเลยเหรอก็ปุบเป้าไอเทียก็อุลีก็เจ้าเป้ตูมัวเจเป้ตูมัวอย่าป้องเฮาหลือนะเต้นทั้งหน่อยหน่อลีหน่อซื้อเรื่องที่เคลียร์ก็ตัวชัวไปตัวมวลยอดจอห้องการนอใจเท่านอกูเต้ให้เตียกูเต้เชียร์หมู่ชัวยอดจอห้องการเอไปหมู่นอช่องเอกูเทเลมอนหรือชัวตาใจช่องซื้อนอหลอกกูเนี่ยหลงเก้ายังหยอกกังให้เตียกูหมู่ชัวหนึ่งยอดจอห้องการนอหลอเจจอนูมั่วกูเจเสาเจจอนูเจลีให้เจ้ากูให้เตียยอดกูวลีนอตอเลยตัวมัวเลยมาเลยชีรงเชียก็กูเจลีคอเลยเจเลยมัวซื้อมาเทลิตายอดเตียกูมัวกูมัวตีเนาะขาตื้อเจกอกูยังมั่งหูตัวนอกจากทารุชิเหินเตากูตัวเกินเตาได้เทียเจกูชิมัวกูมัวตีเนาะขาตื้อเทียโลกูหูเจ้ากูเนียเทียกูสีหลอกูเนียเทียกูสีเนาะได้ลีเดกูตีหลอตัวจีเตาเจกูจะลีหูเจ้ากูเอาไปเนี่ยพงยื้อเนาะเตาเป็นใจเกินเตาหายเตียก็เลยจะลีตัวป้ากูเอกูสอบเปล่าละเอยอดเตียตัวนอกจากก่อนบ้ามินจีเนียตัวเทียนอกจากทารุชิเหินกูจะเนี่ยพงยื้อตัวซ่อเจไปเทียเตามัวชิตาเจกูเนี่ยหลงก็จะเนี่ยหนูไอเทียเลยอยากเก่าล้านนอโลเจกูกูชิมวันเย็นดอกเก่าล้านเทียเจกูเทียกูจะเนี่ยพูดยื้อไปชิดถอชิดถอเจเทลีรู้เราอวดชีล้านเนอะเจจอนเดอกูจะรีบป้องชีล้านเด้อเดอกูเนี่ยหลงก็กูที่ชิมวยขอนเนี่ยเลียวแต่ชิช่วยไอเทียชิใส่ชิใส่แต่พูดยื้อลีเนี่ยเจ้าตัวหมูเทซึถอรู้ชีเหอเทต้าเราทอดเราเป็นใจเกินแต่มากูกลัวจีหลอกกูมั่วเกี้ยตัวกูเชียจีตัวกูเชียเลียวตาสาตาลีหะเตียตุหลวงก็อย่าตาหลอกูลู่เอมัวเชิงบีเชิงสู่หลอกูอยู่ท่านทอเจ้าอื้อนอเอกูจีปู้หนูชีอียะดาจีลี
เอวเลจาเรานอรีอยอนสังเชียเจ้ากูรอดทำบุรีนอกูเพิ่งสาเพิ่งขั้วเพิ่งสาเพิ่งตัวกูเชียเพิ่งสาซ้อแล้วเต้ลู่แล้วเจกูให้เตียกูย้อนเนี่ยมีหน่วยเหย่าซื้อนั่นเจมอมอกูเชียเทียมอมเบากูตักตาชาตาชาเจกูจะลิเซียตีเชียจีท่าลงเก้าหล่อเลยละเจ้าเชียเจ้ากูซ้อเก๋เกลือซื้อเจทารุเชียเหอกูเคยได้ชีเตาตาเฉาเนอเจกูเนี่ยหลงเข้าเนอตื้อมืออยู่อีเนี่ยสีละทารุชีฮะกูนอนทางไฮเทียนึงมูยวดสีเหลือซื้อมายังเชิงมอกูเชียกุกคังวีนึงยังย่อตุนนั่งกูอีสืดลู่ยาตาเทาหล่อจากกูตื้อป้องเงียบบอลินดาเลยหล่อกูยังเช่จิตเตากูซ้อเกินยอหนึ่งลีเจช่องเดากูเกิดเกินดาตายัดเราช่องดาเจกูสาไฮเทียยัดเราเตียนนั่งนอนเช่กูจังเกิดตุยฮังเอลวดเตลวดเชอเทลีใช้จิตเตาอยู่เที่ยวอยู่เทลีจิตเตาตุนนั่งอวยอยู่ลู่เตียเจเจเตียนนั่งนอกูยอเกิดก่อเกิดก่อกูรู้ปังสื่อเช่กูยอมูเตาได้บริจาณเจเท่านอกูเกิดท่านจอเขาอาสาซื้อเจกูเทลีเรามูเขียนเต้าเขียนดามูเกิดยัดเตาชันยาลาเต้แล้วอุลิจากูตื้อมูเกิดดายัดเตาชันยาลาเต้ตื้อเตาจีรู้ชงเก่ากูตื้อสายเตียกูตุลวงเก่าเจนใช้ตื้อหมูลุ้นดังล้วนสีตื้อหมูลุ้นดังชี้ชี้ลุ้นจอล้วนละนอตาสีอุลิจาย้อนย้อนเรามวยอินูกูปอนุชื่อยัดเตาเฟซบุ๊กกูเทลีตามูคอมเมนต์ตอนหนึ่งได้ด้วยยังจอเฟซบุ๊กไฮเตียตอนเต็นเตนอเอก็มูอัวก็รุ่นนั่งจงลีจาเหล่าซื้อนอกจากเนื้อเทลีตาชอนดาเต้กูไฮเตียกูมูอัวกูรุ่นนั่งเจอัวรุ่นนั่งจอกากังกูตื่นเจ้ากูตูดสีละตาเปล่ารู้ชงนอนละกูมูอยู่อัวเต้ากูตูดสีรู้ชงซื้อเจอือตื่นชินเจ้าเอกูตื่นจอกากเราอัวพอนเจ้าย้อนละนอกจากเท่านอกูเป้าไฮเตียเนื้ออัวพอนเจ้าหล่อเลยเทเจอือจะลีจอกากชิตาจะลีเท่านางหล่อโลเขาสู้กูแต่เตียก็อุชิทานออกมาเนื้อกูหายเจ้ากูหายเตียเนื้อตื้อหมูไอ้ตอนนั่งรอละเอเจ้าลู่หลอนเชยชิจอดตื่นละหอนย้อนเรียนแต่กูเจ้ากูยังใจให้ตื่นหลวนเจ้าเจ้ากูลู่เหนื่อยหล่อแต่เรายังลู่จิตจอดตื่นละเทียเอ๋ก่อนเจ้าอื้อย่อวันหนุ่มมัวลีนอซื่นเชยชงจัวนอนหลอนกูคู่เต้เจ้ากูตูหลวนก็หนักหายเตียก็ย้อนไอ้ทูปอนเนียก็ย้อนทูมีหยวนใส่เจ้าขมุ่ยตอนนั่งเรียนแต่หล่อก็ชวนชี้ไอ้ทูซื่อหอเป้จะมีหยดตุ้นเดินออกมาย่อไอเดียมั่วชวนหล่อเต่าจ้องชาละตื้อชวนจิตทั้งตัวเลยเทียนอกจากถาเทียถาอึจิลิดอกกาชินกาเชียเจจิลิดอกกาชิถาจัวรองดาอึชิชิถาหล่อเต่าจิลุหลียะเจ้าลูกสาวต้องซื้อเจกูเทลิเสียสีเชียดอกกาหล่อยะล่าหล่อกูยังสายเทียหล่อเรานอเจหล่ออยู่หนึ่งเชียเอกูมาลิมุกันดานอตาชีทอลุชีเหยกูหล่อซ้อหนึ่งกูหอจีรองลีเชียสาเทียถ้ากูย้อนเดเจหนึ่งหายหนึ่งอียาลูถ้ากูหลอดซ้อเคียเจเจนึ่งหอหายหนึ่งอีหยาหลูต้วนละถ้ากูหลอดซ้อซื้อกูเคียเจ้าหนึ่งหายเตียกูยอดตัวอยู่หนึ่งเจียเอกูมาลิมุกันดาน้องหลอดหนึ่งเต้เจ้ากูหายเตียก็ชิดทอดตัวจังกีคอลูชีฮะจากหายเตียก็ตัวหลอดกูยอดชิกะยอดก็เทียวิจารคอกูยอดให้ทุบป้อนเจ้าละเจตก็ยอดมูหลอดก็ยังรู้ชิกะเอก็เวียเชียชิดทอดต่อกูละทอลูชีฮะกูหนอหนึ่งเจ้าลูลินโนวันเจ้ากูห้าอย่ามอเชียชาขอกูดัวตอนนั้นกูใต้หนึ่งหายเตียจะก็จิกายกูหล่อกูจะฆ่าตัวก็ปอก็ด้วยที่เช่าซื้อกูมาลิมุกันดังปวดเต้าน้องหล่อหนึ่งเต้กูหายเตียจีเต้าหล่อก็กูกัดชิมุกันดังซื้อถ้ารู้ชี้หายโรงเรียนดังจะมั่วมั่วกูรู้เชี่ยบริจาหล่อกูตื้อชีปอก้าอยู่หายอีหล่อหลุดตื้อชี้ชี้กูเชี่ยเจกูจะรีจะฆ่ามุกันดังด้วยหล่อซื้อเอ็นยัดถ้ารู้ชี้หายตาชีน้องหล่อกูยังชงกันดังยัดถ้าหอยยัดลาเต้ไอ้ตันถอยจงพุ่งยื่นเสด็จโซลังเสตูย้ายเตียลังตื้อมั่วตูรู้จะจงละเขาก็จิตทอดใจมารองชี้ให้เตียอยู่ยาก็ตู่เนิ่มอยายเตียลุชี้หักลุยยนสังเชียเจ้าก็จะอีวินาทีซื้อตื้นสังเชียต่อเจ้าก็ละพอตู่ที่นั่งอุ้มมือก็จ่อเขาก็จิตทอดหมุนน่องเหนือให้เตียก็ปวดลูกกูละตู่นั่งได้เจเนื้อยังจีลูกก็ละเนื้อรุ่นยาวจะให้เตียกูยังจังลูกก็เลี้ยกูแต่ชี้ยอดเขาลุชี้เจเนื้อจีจงเลี้ยกูละเอวเชียจิตทอดยอตู่นั่งได้เลยมอยายเตียเนื้อตื้นสังเชียอีชอบเจ้าก็หนูตื้อจอก็เจหมูลู่หรือตู่จอก้อนเชียเอ็นู้หนูดอกก้าหลอดเจหนูตื้อเกิดเตียลู่เชียลีเฮียละเอ็ยอดลู่เราอีจีเตาเจจีเท่าต่อลู่เราอ้อเหลิมห้อยชอบพุ่งยืนตู่พุ่งยืนเดินนอหนูกู้หายลีนอหนูกู้หายเตาตู่ตู่เชียเกินเกาหลีแต่ชิมากูตื้อจีเจ้าอวลู่ชัวก็ตู่เชียอย่างเกาหลีหนึ่งเทียเอ็จากกูห้ามว่าถ้าอวต้าอวเตาอวดโฮดีซึ่งหลอกกูว่าเทียเจียเชียหายเตียท่านทอในชมลงสดาสุลังสวดตู่โยชิสาริจาเจ้ากูเทียเอตุพงยืนแต่นอหนึ่งซ้อด้านหนึ่งหนอเชียหนึ่งซ้อนหนึ่งนั่งมัวลุ่มเบย์ไฮเตียตู่นั่งเชียเพ่เจนเชียยอดเพ่หมูกอเคินดูเจกูจมวัฒน์เจ้าหล่อสาวจอเจสซิลีนอซึเอเป้มาเลชินจีจัวย่อเจ้าหลุดซ้อ
Ít thảo cơ nó, chúa thảo cơ nên trọng lòng sở đạc xuống lòng sở tủ, chúa môn chi, sao kế nó có nhau rộng.